చాలా పెద్ద మోసం అంటారు గైస్ దీన్ని. ఎందుకంటే మార్నింగ్ నుంచి ఇప్పటిదాకా వర్షం కొడతానే ఉంది. కాలేజ్ ఉన్నప్పుడు వర్షం వస్తదేమో బంక్ కొట్టొచ్చు అని చెప్పేసి అనుకుంటే అస్సలు పడదు. ఈరోజు హాలిడే, మాకు కాలేజ్ లేదు. మార్నింగ్ నుంచి చిన్న బయటకెళ్ళే పని కూడా ఉండే, వెళ్దామని చెప్పేసి అనుకుంటే మార్నింగ్ నుంచి ఇప్పటిదాకా ఒకటే వర్షం కొడతానే ఉంది. దీన్ని మించిన మోసం ఎక్కడా చూడలేదు నేను. చాలా పెద్ద మోసం అంటారు దీన్ని. ఇలాంటి మోసం మీకు కూడా జరిగినట్లయితే కామెంట్ వెళ్ళి రాసేయాలి. మనలాంటి మోసపోయే స్టూడెంట్స్ ఉన్నన్ని రోజులు ఇలాంటి మోసాలు జరుగుతూనే ఉంటాయి. కామన్, ఇది లైట్ తీసేసుకోవాలి. సో ఇప్పుడు నేను ఏమంటానంటే, ఇక్కడ సబ్స్క్రైబ్ అని కనిపిస్తుందా, సో దాన్ని ఒకసారి ఇలా పుచ్చుకొని కొట్టేసి. ఎందుకంటే మన వీడియోస్ మిస్ కాకూడదు. ఇలాంటి వీడియోస్ మళ్ళీ మళ్ళీ నీకు రావాలంటే అది కొట్టాల్సింది ఖచ్చితంగా. సో ఎలాగో వర్షం పడుతుంది, బయటికి వెళ్ళడం కష్టం. సరే మరి ఉంటా, నెక్స్ట్ వీడియోలో కలుద్దాం.